హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఏముంది దీనికి. ఈరోజు మనం సాల్విన్ కోల్డ్ టాబ్లెట్స్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలనే విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్: ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రం వాడాలి. లెట్ us స్టార్ట్. సాల్విన్ కోల్డ్ టాబ్లెట్స్ ని ఐపీసీఏ ల్యాబొరేటరీస్ లిమిటెడ్ అనే కంపెనీ తయారు చేస్తుంది. మరి దీని ఎంఆర్పి మనకి 10 టాబ్లెట్స్ గాను ₹56.15. ఒక స్ట్రిప్ లో మనకి 10 టాబ్లెట్స్ లభిస్తాయి. ఇప్పుడు మనం ఈ టాబ్లెట్స్ యొక్క ఉపయోగాలు తెలుసుకుందాం. దీనిని ప్రధానంగా జలుబు నుండి ఉపశమనం కోసం ఉపయోగిస్తారు. అదేవిధంగా ఇది మనకి జలుబు లక్షణాలైన ముక్కు మూసుకుపోవడం, ముక్కు కారడం, తుమ్ములు మరియు ముక్కు పట్టేయడం వంటి లక్షణాల నుంచి ఉపశమనం కోసం ఇది ప్రధానంగా ఉపయోగపడుతుంది. ఇది మనకి ప్రధానంగా శ్లేషాన్ని, చీమిడిని సులభంగా బయటకు రావడానికి సహాయపడుతుంది. అందువల్ల మనం పడుకునేటప్పుడు సులభంగా గాలి లోపలికి పీల్చుకోవడానికి మరియు సులభంగా గాలిని బయటికి వదలడానికి సహాయపడి మనకి నిద్ర బాగా పడడానికి ఇది ఉపయోగపడుతుంది. అదేవిధంగా ఈ టాబ్లెట్స్ అనేవి చాలా కాలంగా మార్కెట్లో ఉండడం వల్ల ఇవి చాలా సురక్షితమైనవి మరియు చాలా ప్రభావవంతంగా మనం ఈ టాబ్లెట్ వేసుకున్న కొద్ది నిమిషాల్లోనే పనిచేయడం అనేది జరుగుతుంది. మీకు చాలా త్వరగా జలుబు నుంచి ఉపశమనం కలుగుతుంది. అదేవిధంగా మనకి ఈ టాబ్లెట్లో జలుబు సంబంధిత ఔషధాలతో సహా మనకి పారాసెటమాల్ కూడా ఉండడం వల్ల మీకు మోడరేట్ జ్వరాన్ని కూడా తగ్గించడానికి ఉపయోగపడుతుంది. ఇప్పుడు మనం ఈ టాబ్లెట్ యొక్క సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం. దీనివల్ల మనకు సాధారణంగా వికారము, వాంతులు, నిద్రలేమి, తలనొప్పి, మలబద్ధకము, దురద లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ లక్షణాలు ఎక్కువగా ఉంటే మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించాలి. అదేవిధంగా మీరు ఎప్పుడు కూడా ఆల్కహాల్ వేసుకునేటప్పుడు ఈ టాబ్లెట్ వేసుకోకూడదు. అదేవిధంగా ప్రెగ్నెంట్ లేడీస్ మరియు బ్రెస్ట్ ఫీడింగ్ పాలిచ్చే స్త్రీలు ఖచ్చితంగా డాక్టర్ని సంప్రదించి డాక్టర్ సూచన మేరకు మాత్రమే ఈ టాబ్లెట్స్ అనేవి వాడాలి. అదేవిధంగా ఈ టాబ్లెట్ వేసుకున్నాక ఎప్పుడు డ్రైవింగ్ అనేది చేయకూడదు. అదేవిధంగా లివర్ మరియు కిడ్నీ సంబంధిత వ్యాధులు ఉన్న వాళ్ళు ఖచ్చితంగా డాక్టర్ని సంప్రదించి డాక్టర్ సూచన మేరకు మాత్రమే ఈ టాబ్లెట్స్ అనేవి వాడాలి. ఇప్పుడు మనం ఈ టాబ్లెట్స్ ఏ విధంగా వాడాలో తెలుసుకుందాం. దీనిని మీ డాక్టర్ చెప్పినంత సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. అదేవిధంగా మీ డాక్టర్ ఎన్ని రోజులు అయితే వేసుకోమంటారో అన్ని రోజులు ఖచ్చితంగా వేసుకోవాలి. అదేవిధంగా ఈ టాబ్లెట్స్ ఎప్పుడు కూడా కూల్ అండ్ డ్రై ప్లేస్ లో ఉంచాలి, డైరెక్ట్ సన్లైట్ లో ఉంచకూడదు. అదేవిధంగా ఈ టాబ్లెట్ వేసుకునే ముందు ఒకసారి ఎక్స్పైరీ డేట్ చూసి ఎక్స్పైరీ డేట్ లోపు ఉంటే మాత్రమే వేసుకోండి. ఓకే ఫ్రెండ్స్, ఈరోజు మనం సాల్విన్ కోల్డ్ టాబ్లెట్స్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలనే విషయాలు తెలుసుకున్నాం కదా. ఇటువంటి మరిన్ని టాబ్లెట్స్ మరియు సిరప్స్ ఇన్ఫర్మేషన్ కోసం ప్లీజ్ లైక్, సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్. థ్యాంక్ యూ.